ఆరోగ్యంగా ఉండాలనుకునే వాళ్ళు హెల్దీ డైట్లో ఫుడ్తో పాటు కషాయాలు కూడా ఇంక్లూడ్ చేసుకోవాలండి. పొద్దున్నే టీ కాఫీలు తాగే అలవాటు ఉన్న వాళ్ళు ఆ అలవాటును మానుకోవాలనుకుంటే ఇలా కషాయాలను తీసుకోవడం వల్ల మార్నింగే టీ కాఫీ వేడివేడిగా తాగితే ఏ ఫీల్ అయితే ఉంటుందో ఆ ఫీలే వస్తుంది. అలాగే ఆరోగ్యానికి మంచిది కూడా. సీజన్ చేంజ్ అయినప్పుడు వచ్చే కోల్డ్ అండ్ కాఫ్ కూడా కషాయాలు మంచి రెమెడీ, అలాగే ఇమ్యూనిటీ బూస్టర్ కూడా. నాకు 2 రోజులుగా జలుబు దగ్గు ఉంది. ఇలాంటి కషాయాలు తీసుకోవడం వల్ల నాకు త్వరగా రిలీఫ్ ఇచ్చింది. ఈరోజు కషాయం వచ్చేసి నేను వామాకు, అల్లము, మిరియాలతో తీసుకున్నాను. వాటిని బాగా క్రష్ చేసి ఆ ముద్దని మరుగుతున్న వాటర్లో వేసి ఒక 5 నిమిషాలు మరిగించిన తర్వాత వడపోసుకొని దాంట్లో 1 స్పూన్ గీ యాడ్ చేసుకుంటున్నానండి. మీరు చూసే ఉంటారు సెలబ్రిటీస్ కూడా వాళ్ళ డేని గీతో స్టార్ట్ చేస్తారు. దానివల్ల వెయిట్ లాస్, ఫ్యాట్ లాస్తో పాటుగా డైజెషన్కి కూడా చాలా మంచిది, అంటే గట్ హెల్త్కి చాలా మంచిది. డే మొత్తం అన్నెసరీ క్రేవింగ్స్ రాకుండా ఉంటాయి.